หลังจากที่กลับมาจากไฮ่จากนาแล้ว เฮาก็สิมาสู่การสู่งานต่อ เนื่องจากว่ามื้อนี้คนงานของนางก้อยเพิ่นป่วยเนาะ เพิ่นก็บ่สามารถที่สิมาทำงานได้ นางก้อยก็จำเป็นต้องได้เฮ็ดทุกอย่าง หน้าที่ล้างถ้วยล้างจานสิเป็นของนางก้อย ส่วนหน้าที่จัดหมูจัดหยังขึ้นสิเป็นหน้าที่อ้ายทิดต้อย ซึ่งก็บอกได้เลยว่ามื้อนี้บรรยากาศก็แดดฮ้อน ฮ้อนพี่น้องเอ้ย ฮ้อนคักฮ้อนแน่ ฮ้อนจนว่าปวดหัวพุ้นล่ะ ล้างถ้วยล้างบ่วงเสร็จสรรพเรียบร้อย เฮาก็สิมาซักผ้าขี้ริ้วไว้ ผ้าขี้ริ้วของเฮาก็สิหลายหลายเด้อพี่น้อง อันนี้เป็นไซส์แต่ละมื้อ แล้วเฮาก็ซักซุมื้อคือกัน ช่วงนี้ก็มีคนทักมาถาม โทรมาถามหลายหลายค่ะ บักขามยังรับซื้ออยู่บ่ ขามนางก้อยพอแล้วเด้อค่ะ ทุกคนขา ได้หลายบักคัก ปีหน้าฟ้าใหม่พุ้นล่ะ นางก้อยจั่งสิมารับซื้อ เทิง FC พี่น้องเพิ่นก็ถามว่า นางก้อยเอ้ย ร้านเจ้าน่ะตั้งอยู่หม่องใด ไปยามใดคือบ่พ้ออยู่ในแวงน้อยน่ะนะ ร้านนางก้อยนี่หัวแต่เปิดติ คือจั่งบ่เคยเห็นจักเทื่อ บ่เด้อค่ะ นางก้อยเปิดได้ 7 ปี ย่างเข้าสู่ปีที่ 8 แล้วค่ะทุกคนค่ะ สำหรับผู้ใดไปบ่ฮอดจอดบ่ถึงก็ปักหมุดมาเลยเด้อค่ะ ร้านน้องโบ๊ทหมูกระทะ แล้วก็ห่างจากสี่แยกแวงน้อยมาทางถนนเส้นแวงน้อยท่าวัดเพียง 200 เมตรเท่านั้น FC พี่น้องเพิ่นก็ให้กำลังใจอย่างล้นหลามเลยค่ะ บ่ว่าสิเป็นหน้าเพจหรือว่าหน้าร้าน ผู้ลางคนมาฮอดมาถึงตักหมูกระทะแล้ว แม่นเจ้าบ่น้อนางก้อยที่เห็นอยู่หน้าฟีด เว้าแว่ๆๆๆ ว่าเจ้าของขายหมูกระทะนั่นนะ แม่นเจ้าบ่ ก่อนที่เพิ่นสิถามนางก้อย เพิ่นก็เหลียวเบิ่ง เหลียวเบิ่งเด้พี่น้อง เพิ่นก็ว่าบ่กล้าทักนางก้อยนั่นนะ แต่ว่าก็สมคือกันกับในรูปในเพจแท้ว่าซั่นเพิ่นว่า FC พี่น้องเพิ่นก็ได้บอกว่าแม่ให้กำลังใจอยู่เด้อ แต่ว่าแม่กดไลค์กดแชร์ให้บ่เป็นดอกล่ะ แม่ก็เบิ่งให้อีหล่าไปไฮ่ไปนา ขายคงขายของ โอ้ย ชีวิตนี่ก็สมบุกสมบันคือกันเนาะ นางก้อยก็ขอขอบบุญขอบคุณหลายๆเด้อค่ะ ที่ติดตามนางก้อย ชีวิตนางก้อยก็สิอยู่เมาะๆแม่ๆพอปานนี้ล่ะค่ะ ตื่นเช้ามาก็สิแม่นนี่ล่ะหน้างาน ส่วนอ้ายทิดต้อยก็สิไปหารับเหมาทางนอกค่ะ คันแม่นหาทางเดียวบ่พอใช้บ่พอกินดอกค่ะ ก็ย้อนว่าด้วยภาระหน้าที่ของแต่ละคนบ่ส่ำกันเนาะพี่น้อง หาได้ 5 ได้ 10 พอได้ตื่มกัน อาศัย FC พี่น้องนี่ล่ะค่ะ ผู้ให้กำลังใจลูกค้าผู้น่ารักที่ซัพพอร์ตตลอดระยะเวลา 7 ปี บรรยากาศหน้าร้านของนางก้อยก็สิประมาณนี้เลยค่ะ มื้อนี้ลูกค้าก็สิหลายๆแน่ ทุกเทื่อที่ FC พี่น้องเพิ่นทักเพิ่นท้วงว่าติดตาม โอ้ย นางก้อยดีใจบักคักเลยค่ะ มิตรภาพจากโลกออนไลน์ มีแต่ให้กำลังใจกันพี่น้อง เห็นแล้วก็ใจฟูบักคัก หลังจากที่ขายของจักหน่อยแล้ว เฮาก็สิมาเติมพลังจักหน่อยค่ะ ซึ่งมื้อนี้เฮาก็สิได้ข้าวต้มอีแม่พี่น้องเอ้ย แซ่บแซ่บ รีวิวข้าวต้มแม่ใหญ่เต่าแบบบ่อวยเด้อค่ะทุกคนค่ะ กีบน้อยๆ แน่นๆ ตามด้วยบักถั่วเป็นท็อปปิ้ง โอ้ย แซ่บบักคักเด้อ